여기 있어. 아 그러네? 예뻐. 나 있나? 난 없어. 그러게. 요즘 따뜻하게. 예뻐. 감성. 근데 이게 포크질이 어려운 게 스폰 자체가 너무 잘 부서져. 그리고 여기 비건이면은 뭐지? 그런 걸 안 쓸 거란 말이야. 버터? 그래서 더 잘 부서진다고. 어제 내가 또 다른 속초에 있는 근데 여기서 진짜 크다. 눈으로만 봐주세요. 돌멩이도 있네. 여기도 화장실. 어구. 너무 크게 닫아버렸네. 우리 바다인 줄 아시겠네. 이러는 거냐? 무슨 불만 있으시죠? 맛있어요. 강. 바다 일로 가는 거 같네?